కళ్ళు తెరుచుకుని ఎవరూ తుమ్మలేరు. అలా అన్నానని ఎవరు ట్రై చేయకండి. ఏమన్నా ఎక్స్ట్రా చేసావనుకో నువ్వు ఉండవు. అది చాలా ప్రమాదకరం. ఇప్పుడే కాదు, ఎప్పుడు కూడా అలా కళ్ళు తెరిచి తుమ్మడానికి ట్రై చేయకండి. ఎందుకు అంటే అలా ట్రై చేసినప్పుడు కంట్లో ఉన్న చిన్న చిన్న బ్లడ్ వెజల్స్, మన తల వెంట్రుక కన్నా సన్నగా ఉండే బ్లడ్ వెజల్స్ కంటి పొరపై ఉంటాయి. సో అలా కళ్ళు తెరిచి తుమ్మినప్పుడు అవి డ్యామేజ్ అయ్యే అవకాశం ఉంది. సో అలా కళ్ళు తెరిచి వీడియోలో చూపించిన విధంగా కళ్ళు ఎర్రబడతాయి, తర్వాత చూపు మందగిస్తుంది. డోంట్ ట్రై.